셋. 무거워지 않는 크게 산속에 저런 방울토치 혼자 폈어요. 산새들 몰래 몰래 걷어갈래도 저런 소리할까 그냥 둡니다. 산바람 산바람 지나가다 건드리면 저러롱 방울꽃이 쏟아지겠나. 산노루 산노루 물소리 메아리 치면 저러롱 방울소리 쏟아지겠나. 우리 이 노래 이렇게 여러분들은 그냥 가사도 별로 생각 안 하고 지나가죠. 얼마나 고요한 곳이면은 새가 울어도 꽃이 떨어지고, 그렇죠? 바람이 불어도 꽃이 떨어지고 그런 곳이겠습니까? 그러니까 한번 상상을 해보세요. 집에 가져가셔서 한번 가사 생각해 보면은 또 조금 깊은 맛이 있습니다. 그런데 여기 보면 여러분들이 아무도 오지 않는 이 맛이 없잖아요. 또 아이들처럼 불러야 될 텐데. 그래서 아무도 오 거기 오 할 때 숨을 끊지 마시고 오지 않는까지 가는데 그 위에 음에 있어서는 조금 액센트를 주는 느낌으로 한번 해볼까요? 아무도 시작. 아무도 오지 않는. 네. 그럼 어때요? 이렇게 뛰지요. 그런 뛰는 게 아이들의 습성이잖아요. 한번 더 시작. 아무도 오지 않는 깊은 산속에 저런 방소지 혼자 폈어요. 산새들 몰래 몰래 이제 소리가 다 못 내니까 목이 좀 갔어요. 그런데 여러분들이 따라 하면 안 됩니다. 여러분은 마음대로. 자, 1절 2절 하고 마실 거예요. 크게 둘, 셋. 아무도 오지 않는 깊은 산 속에 저러롱 방울꽃이 혼자 폈어요. 부드럽게 하면 되죠. 산새들 몰래 몰래 점점 크게 걷어갈래도 저러롱 소리 날까 그냥 둡니다. 이제 바로 셋. 산바람 지나가다 건드리면 저러롱 방울꽃이 쏟아지겠다. 산노루 소리 내아이 치면 저러롱 방울소리 노래를 여러분들 부르는데 재미있게 부르는 방법도 있고 억지로 부르는 방법도 있습니다. 여기 오신 분들은 그래도 악보도 잘 보시는 분들도 계시고 그래서 제일 마지막에 너무 잘 부르셨어요. 박수 한번 칠까요? 네.